ได้เต็มรถมอกกอก ห้อยทางไหนล่ะ ห้อยร้อยเอ็ด ห้อยร้อยเอ็ด ครับ เออ เต็มรถเลย เก็บมา ไอ้เก็บมา มึงไง แต่มึงเก็บมา อย่ามาในเมียบ้านไง เก็บมา เฮ็ดเป็นคอกงัวกับคอกหนึ่งตัวนี้ อยู่อำเภอใดอ่ะ อำเภอใด อยู่อำเภอจตุ ซื้อไว้จะขาย เออ ห้อยจตุหลายอยู่ดอก ส่งไปเวียดแน่ ส่งไปภาคกลางแน่ เอาไปขายตลาดบ้านเฮาพุ้นละ ไปลูกไป ไปลูก ดอนไปแล้ว ไปร้อยเอ็ด จตุ เออ ไปร้อยเอ็ด จตุ เจ๊นมแล้วว่าเอาแม่ลูกก่อน บ้านเฮา บ้านเฮา นี่แหละครับ ซื้อไว้ ห้อยไทย ห้อยจตุเฮานะครับ เต็มรถมอกกอกคือกันน่ะ นี่ครับ พ่อค้า อาชีพพ่อค้า